డాక్టర్ గారు, మా బాబు వయసు 20 సంవత్సరాలు. వాడికి దగ్గు ఉంటే డాక్టర్ టెస్ట్ చేసి ఊపిరితిత్తులో ఇన్ఫెక్షన్ ఉందని చెప్పి మందులు ఇచ్చారు. అయితే మామూలుగా శ్వాస తీసుకుంటుంటే ఈలలాగా శబ్దం వస్తుంది. మా వాడుకున్న సమస్య ఏంటి? ఇప్పుడు మా వాడి ఆరోగ్యం పట్ల ఎటువంటి జాగ్రత్తలు పాటించాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఇక్కడ గమనించాల్సింది ఏంటంటే, ఆ వయసులో ఉన్న పిల్లలకి గొంతు లోపల పిల్లి కూతల్లాగా వస్తున్నాయి, వీజింగ్ లాగా వస్తుందంటే ఎక్కువ శాతం మందిలో అది అలర్జిక్ బ్రాంకైటిస్కి సంబంధించి ఉంటుంది. అలర్జిక్ బ్రాంకైటిస్ అనేది ఇన్ఫ్లమేషన్, అంటే గాలి ట్యూబ్ లోపల జరిగే పూత అన్నమాట. ఆ మ్యూకస్ మెంబ్రెన్స్ ఏవైతే ఉంటాయో అవన్నీ వాపుకి గురయ్యి పడనివి పీల్చినప్పుడు, తిన్నప్పుడు, తాగినప్పుడు కుంచుకుపోతాయి. దాన్ని మనం ఇన్ఫ్లమేషన్ అంటాము. ఇన్ఫెక్షన్ అనేది ఏంటంటే బ్యాక్టీరియా వల్ల కానీ, వైరల్ ఇన్ఫెక్షన్స్ కానీ, లేదంటే ఫంగస్ వల్ల కానీ వచ్చేవి ఇన్ఫెక్షన్స్. సాధారణంగా ఇన్ఫెక్షన్స్లో మనం గమనించినప్పుడు విపరీతంగా దగ్గు రావడం, ఆయాసం రావడం, విపరీతంగా కఫం పడడం, అలానే ఆ కఫం కూడా ఏంటంటే తెల్లగా కాకుండా గ్రీనిష్గా కానీ, ఎల్లోయిష్ కానీ, ఒక్కొక్కసారి బ్లడ్ ఇంజరీ ఉండడం చూస్తూ ఉంటాం. వీళ్ళు చాలా హైగ్రేడ్ టెంపరేచర్స్ ఉంటాయి. సో ఇవన్నీ ఇన్ఫెక్షన్ ఉన్నప్పుడు జరిగేవి. అలా కాకుండా ఓన్లీ ఇన్ఫ్లమేషన్ లేదంటే అలర్జిక్ బ్రాంకైటిస్ ఉన్న వారిలో జలుబు, తుమ్ములు, దగ్గు, ఆయాసం, గొంతులో పిల్లికూతలు రావడం జరుగుతూ ఉంటుంది. సో కానీ ఇది మనం పూర్తిగా డయాగ్నోసిస్ చేసుకోవాలంటే ఛాతీ ఎక్స్రే తీసి చూసుకోవడం, అలానే కంప్లీట్ బ్లడ్ పిక్చర్ చేసి తెల్ల రక్త కణాలు, ప్లేటెట్స్ ఎలా ఉన్నాయో చూసుకోవడం, ఐజీ లెవెల్స్ అలానే ఏఈసీ లెవెల్స్ చేసినప్పుడు అలర్జీ అనేది కూడా మనం ప్రూవ్ చేసుకోవచ్చు. ఇంకా ముఖ్యంగా ఏంటంటే ఒకసారి ఇన్ఫెక్షన్ అనేది క్లియర్ చేసుకున్నాక, ఇన్ఫెక్షన్ లేదని మనం కన్ఫర్మ్ చేసుకున్నాక ఈ పరీక్షల ద్వారా స్పైరోమెట్రీ లంగ్ ఫంక్షన్ టెస్ట్ చేసినప్పుడు అది అలర్జిక్ బ్రాంకైటిస్, ఆస్మా అనేది కూడా మనం వ్యాధిని నిర్ధారణ చేసుకోవచ్చు. ఒకసారి వ్యాధి నిర్ధారణ అయ్యాక, అంటే ఇన్ఫెక్షన్ అయితే యాంటీబయాటిక్స్ కానీ, యాంటీవైరల్స్ కానీ, యాంటీఫంగల్స్ కానీ ఇవ్వడం జరుగుతుంటుంది డిపెండింగ్ అపాన్ ఆర్గానిజంని బట్టి. లేదంటే ఇన్ఫ్లమేషను అలర్జిక్ బ్రాంకైటిస్ కానీ అయితే బ్రాంకోడైలేటర్స్, ఇన్హేలర్స్ రూపంలోనూ, అలానే ఈ యాంటీహిస్టమిన్స్ ట్యాబ్లెట్ రూపంలో కానీ ఇచ్చి స్పైరోమెట్రీ టెస్ట్లో మనకు క్లియర్గా తెలుస్తుంది అనమాట ఎన్ని రోజులు వీళ్ళకి మెడిసిన్స్ ఇవ్వాలని. దాని ప్రకారంగా ట్రీట్మెంట్ ఇచ్చినప్పుడు మీ అబ్బాయిలో తప్పకుండా ఇంప్రూవ్మెంట్ కనిపిస్తుంది.